fans, like, most of the people watching now is, like, the international fans, right? Yes. So where are you guys from? Hello. สวัสดีค่ะพี่ I love how you say สวัสดีค่ะพี่ in English. Okay. It's Kalauke version. It's so nice. So what could everyone expect from you, James, in the series? I don't know what they expect, but how to say? I think everyone would be surprised with the role that I got, and will be surprised with what happened with Nanai, right? Mm-hmm. Because, sorry, I did a lot of things because I just came back to my hotel. Oh, for you guys, I have no. I'm in Australia shooting a movie, so I'm not in China. We miss you here. Go, อยากกลับไปดีบ่วะ อีกนิดนึงน่าจะเห็นแสงเพราะเมฆจะหมดพี่เอมดูเหมือนจะหายไปนะอินเทอร์เน็ตน่าจะมีปัญหาหน่อย Hi guys Hi everyone So in about 20 minutes Girl from Norway season 2 will be released Available Netflix. On Netflix Yeah The whole 8 episode? Yes. Right, wow. So good. So what episodes are you guys in? I'm at the first one. I'm in the first one, the first episode. เขาไม่ตอบเราแล้วเขากินกาแฟแล้วเขาเต็ม It's like คือ these are like the firstseries in 2 years because I have been off in like this industry for like 2 years and then this is the first one that I came that I come back and yeah another one is like the movie that I'm shooting now with Ron Howard Cut It in Lives so maybe next year I don't know yet but I'm still waiting for thatค่ะก็สำหรับแฟนๆชาวไทยนะคะจะติดตามชมคุณเจมี่เจมนะคะได้ใน EP 1แต่ว่าคุณเอมนะคะที่หายไปแล้วใน EP 5นะคะผมยังไม่เห็นคนไทยที่เข้ามาเลยนะครับเนี่ยมีเมื่อกี้มีคนบอกว่าให้แปลไทยให้หน่อยมีคนไทยเข้ามาไหมครับผมnot มีคนถามว่า release already no not yet in 15 yeah in 15 minutes ใช่ตื่นเต้นไหมตื่นเต้นครับเพราะว่าไม่ได้เห็นตัวเองเล่นมานานอาจจะเกรงเกรงเขินเขินนิดนึงจริงสวัสดีครับนี่ไงมีคนไทยเข้ามาแล้วคนไทยนะครับผมก็อย่าลืมครับผมบ่ายสองไทยบ่ายสองไทยก็สามารถดูได้ทุกตอนเลยก็คือถ้าเริ่มดูบ่ายสองไทยเนี่ยก็บ่ายสามสี่ห้าหกเที่ยงคืนจบพอดีใช่จบพอดีจบก่อนเที่ยงคืนนี่สี่ทุ่มเมื่อจบแล้วใช่ยาวๆไปเยอะแปดตอนติดก็ได้เห็นคุณเจมในชุดนักเรียนอีกแล้วเป็นหนุ่มแซ่บรอบนี้ I'm still a student like I've been a student for 7 years.In the movie and series, yeah. มีคนถามว่า how challenging is this role for James? How challenging? I think my personally, when I got the role, I will dig down and like.Dig down to that character, how is it, how
how is he grow up, how his family and that is the part that I have to do more. Like, you know, I can't say it right now, but after that, after the series has on, I can say more. But and another thing I think is 2 years old, so I have to adapt myself something to like find something new to play in this series. Yeah, you know, you have to develop yourself in like every time, every single day, and also in the movie, in the series, and every time that I got a role, I have to find something new to put it in the series. So it's quite hard, but it's not that hard. ก็ถ้านันโนเป็นผู้ชายนะคะก็มีคนเดียวเลยตอนนี้เจมี่เจมเท่านั้นยืนหนึ่งเป็นไงบ้างร่วมงานกับผู้กำกับบอลฮอลเวกไม่ใช่พี่ปกป้องเดี๋ยววันนี้พี่ปกป้องก็จะมีมาพูดคุยด้วยเนาะใช่ใช่เราแบบขายของกันไหมว่าเดี๋ยวเรามาอีกรอบเดี๋ยวมาอีกหลายรอบเลย วันนี้มาอีกรอบเลยวันนี้ก็จะแอคทีฟในแบบโซเชียลหน่อยนะคือปกวันนี้โชคดีนะได้เดย์ออฟคือที่จริงวันนี้นี่ได้ที่จริงจะไลฟ์ก็มีชูตติ้งแต่ว่าเราได้เดย์ออฟก็เลยโชคดีแล้วก็เนี่ยได้มาคุยก็เดี๋ยวมีเดี๋ยวพุ่มกับหลายๆคนเลยเกือบทุกคนเลยปะน่าจะแต่อันนั้นเป็นแบบเป็น private session แล้วก็เดี๋ยวจะมี session จะเป็นใน Zoom ในเพจของ JMC ดอนสุวรรณพินโยคือเป็นเพจของ JMJ Fans ที่เขาทำมาก็จะไลฟ์ต่อไม่ทุ่มครึ่งสองทุ่มครึ่งแป๊บนึงผมงงเวลาแล้วเพราะผมจะมาสองทุ่มครึ่งสองทุ่มเน็ตคิตตี้เหมือนจะพังนิดขอโทษเน็ตเราอาจจะไม่ดีเท่าแนนโนพรีเซตI L Y คือ I love you ใช่คือตอนแรกไม่รู้ว่า I L Y at first I don't know what is I L Y you know and then I know that oh I L Y I love you like what at first I read that Eddie what is สรุปว่าสองทุ่มครึ่งเนอะเรามีไลฟ์ในเพจเธอสองทุ่มครึ่งเวลาไทยขอบคุณเจมส์เจแฟนเดี๋ยวเน็ตใครไม่ดีวะเน็ตเราหรือเน็ตคุณครับไม่รู้อ่ะไม่รู้เลยคุณเดี๋ยวกลับไปก็จะมีแนนโนนะครับผมที่ซินีมามิวสิกบาร์ที่จอร์จโฮเทลอารีซอยสิยังไงใครถ้าโควิดหายแล้วคลายล็อกดาวน์แล้วก็เชิญมีคนถามว่าที่ออสกับเมืองไทยเวลาต่างกันเยอะไหม3ชั่วโมงครับผม3ชั่วโมงที่ออสเวลาเร็วกว่าซึ่งตอนนี้ก็4:50ก็เราจะมีคอนเทนต์ให้ติดตามกันไปเรื่อยๆนะคะจะมีไลฟ์ในเพจของคุณทางคุณเจมี่เจมเนี่ยแล้วก็จะมีพี่ปกป้องที่พุ่มกับเข้าด้วยซึ่งเราไลฟ์หลังจากที่ซีรีส์ออนแล้วเพื่อที่แบบจะได้มาพูดคุยกันถึงเนื้อหาในซีรีส์โดยที่ไม่นับว่าเป็นสปอยใช่อ๋อตะกี้พูดถึงทำงานกับพี่ปกป้องเป็นไงจ้ะเดี๋ยวเย็นคืนนี้คงได้พูดแต่ก็พูดคร่าวๆก่อนแล้วกันก็เป็นครั้งแรกที่ได้ทำงานกับพี่ปกป้องด้วยเนาะเขาค่อนข้างโอเพ่นนะก็ฟังอินพุตที่เราสั่งไปเราค่อนข้างมีอินพุตเยอะอะไรเงี้ยก็จะมีภาพในหัวระดับหนึ่งแล้วก็จะมีเทคแบบเฮ้ยให้เราอิมโพรไวส์อะไรไปเงี้ยที่จริงประมาณนั้น
ก็เดี๋ยวเย็นนี้คงได้คุยในอินดีเทลมากขึ้นคุยในเรื่องตัวบทที่เราค่อยกันมามากขึ้นว่าเฮ้ยในตัวน้านายที่จริงอ่ะคือเรามีประเด็นเดี๋ยวตอนเย็นอยากให้ทุกคนไปดูจริงๆนะที่Facebook page James Sierra สุวรรณพินโยเพราะว่ามันมีประเด็นที่เรารู้สึกว่าเราอยากพูดมากๆแต่ว่าพูดไม่ได้ตอนนี้ใช่ยังพูดไม่ได้ต้องปิดปากอยู่เยอะมากแล้วก็มันก็เป็นความยากที่เราทำเรื่องนี้นี่แหละTranslateใช่ก็ so tonight we'll be having another live session with Pi Pok Pong the director for the first and the third episodes and also with Jimmy James and we'll be talking more in details in the series and about the episodes and all the characters and that's going to be around 8:30 Thailand time PM tonight ที่เพจไหน James ที่ว่าโดนสุภาพ the detail in tweetJMJ fans in a Twitter we'll tell you every detail yeah and I hope you come enjoy those things too